도시에 사는 야생동물 누가 떠올라? 고양이? 비둘기? 근데 진짜 생존력 최강자는 너구리야. 밤마다 몰래 나타나 쓰레기통 뚜껑 열고 냉장고까지 열어본대. 심지어 도어록 비밀번호 누르는 영상도 있음. 진심이야. 이 정도면 도시 생존 전문가 아니냐? 근데 단순히 똑똑한 게 아니야. 손재주가 미쳤어. 손가락이 사람처럼 섬세해서 문도 열고 자물쇠도 푼다고. 게다가 기억력도 좋대. 한번 해결한 퍼즐은 오래 기억해서 다시 시켜도 바로 성공. 이 정도면 도시판 동물 계획커지. 심지어 감정도 표현해. 슬픔, 기쁨, 질투까지 느낄 수 있다고. 지능, 손재주, 생존력. 진짜 너구리 도시의 작은 천재 아냐? 다음에도 궁금한 게 있으면 댓글로 알려줘.